हाय फ्रेंड्स, अंदर की नमस्कार। वेलकम बैक टू हाउ टू सॉल्व मैटर ट्रिप चैनल की। फ्रेंड्स, इकड़ जगह संघटन अच्छे चूपस्ता इधी एंतर करक्टो मेरे चूँ इन चूपा। सो फस्ट आल एट सूद लेकिन नैन वीडियो मोदी पेड़ता वीलने वरकू चल चूपा नि अटे चूप्चा कदा। सो मेरे तेने वाले उपयोग एलागो तेसको अभी देन देन पनीको ओके। अदे विधा सूदी को चा मंद सूदी अने अंकने यूस इवीं रावन कदा। सो दाने वीलने तुंदर नेन वीडियो कवरअप एन मेरे चूँ वाटी उपयोग मैं फल पे चटे चुपता है ओके ना। सो बैक कैमरा यूजे ने इपू इन नि मंचिग उन मल्ल इक रहा चूँ एला चूपा चूपू चता। सो वीडियो मतलब चूस तरह लाइक चेयरपे लाइक चेक सब्सक्राइब चेयरपेयी षेर चेयरपे चयी एंकं मुदस्तुटे एवरू चेयटे। सो वीडियो नीचे वाले चस्ट। सो बैक कैमरा यूजा। सो मेर एवरना सर वीडियो स्किपे मैटर लेकू वीडियो चपेर कदा वीडियो चुप्तार बैकली नैन चाहना चटल वील्लांतरी चपबोना। सो मत फलता मन ली एला मन यूजे एट फल पार अदे विधा बैठ एट प्रयोग चेयर अभी चपबोना ओके। बैक कैमरा यूजे। सोस इक चूँ चूँ इवी बोग माफिया ओके ना। नि चक्कर उड़ेदी पद मंदिर वी रोड बटी निबड़ेवार चक्ने मोदी पेड़ वीट इला चूपा रेपी चूदी एवरू लेने समय में वी वीलते विधा चुनाव चटनी नाटे हक लेने वो कटे हकू लेदी नैन दादापू टू इयर्स नीचे नैन चटने चटी अवगाहन पी वाट लाभकोनी फलाने मन नाटते मन को आ लाभ उठदनेसकोनी वे जनरेशन तेसकटे वाल नाचि पी कार्यक्रम चस्ने उदेश वीडियो चुनाव का चूँपेद कटेशन। सो वीलु वी मुखा एपड़ना सर और चटना नाटीर्रा नाट लेदा अने वाल मन की वदलेन। सो मेरेवरना चूसेवा कटे हक मन को लेटे हक लेन कटे हक लेदी ओके। सो पद मंद की एंकंटे इपू मन को प्रकृति वर्षा इवीं रावना मन ब्रतकाल मन को चटे तोड़ी इवे लेकते मन प्रकृति अने मन उम फस्ट ओके। अडम्चन चटूमी नरी तीरग लपल्लनी चय करक्ट का फस्टन चूप्चना इधी चा मंद चा रखातर चा मंदी। सो ने दीन गुरी चपाँ एंक सूर्य अने सो इधी चूँ दीं इधी अड़वी आमोद चटी ओके अड़वी आमोद चटू। सो अड़वी आमोद चटू असर चूँ इवी मोका लोपल की नड़व लोपल की मन तातल मन तुम्हारे अप्टो उ बाग यूजेवार दीन द्वारा आ नीडे तग्पये చూడండి ఇది అడవి ఆమదం అన్నమాట। సో చాలా ఈజీగా గుర్తుపట్టొచ్చు ఈ ఇప్పుడు ఇప్పుడు ఈ వర్షాకాలంలో చాలా మంచిగా అయితే ఆకులు అనేది ఈ విధంగా ఉంటాయి। సో మీరు వెంటనే గుర్తుపట్టొచ్చు ఎక్కడ పడితే అక్కడ ఉంటాయి ఈ అడవి ఆమదం చాలా అద్భుతంగా పని చేస్తదండి ఓకేనా। దొస దీని జిగురు కూడా ఉంటది। సో జిగురు జిగురు ఉంటది। సో ఎక్కడ పెయిన్ ఉన్నా కూడా ఎక్కడ నొప్పి ఉన్నా కూడా దీన్ని అప్లై చేసుకోవచ్చు। సో ముఖ్యంగా ఎవరికైతే ఇలాంటి వాటి మీద కూడా మీరు అప్లై చేసుకుంటే తగిన రీతిలో అది రావడం జరుగుతది ओके। सो इंकोक चट्टू मन को इधी दीन गुरी मैं एपड़ू मैं चानेल्लो चपलेदी इंको तलम राल चट्टू चूँ दीन पुवल इला उन्न चूँ तलम राल चट्टू पुवल चा चूँ विधा उठाएन। सो मे एंटे एरिया विधि पीलचु मैं एरिया तलम तलम राल चट्टी अटार तलम राल चट्टू मुख्य मन देश पनीन दीन वेरने मन पनी। सो पुव चूँ एक्ना सर बीभत्स एक्वे चटना तलम राल चटन। सो ओके एक् पड़ते अटाई काबी तलम राल चटू। सो वेरने मन को लपल्ल मन को
యూజ్ చేస్తే దాన్ని మనకు బాగుంటుంది. ఓకే, దాన్ని ఏ విధంగా యూజ్ చేయాలనేసి మీరు ఎక్కువ సంఖ్యలో కామెంట్ చేస్తే దాని గురించి చెప్తాను. ఎందుకంటే నేను చెట్ల గురించి చెప్పుకుంటూ పోతున్నాను, దీన్ని మనం దేనికి యూజ్ చేయాలనేసి, అదేవిధంగా మనం ఎలా వాడాలనేసి ఏం చెప్పట్లేదు. కానీ ఈ చెట్టు మనకు తినడానికి పనికొస్తుందా లేదా అనేసి మాత్రమే చెప్తున్నానండి. ఓకే, తలంబ్రాల చెట్టు చాలా అద్భుతంగా పనికొస్తుంది. మనం ఏదైతే కొన్ని కొన్ని మన శరీరంలో ఉంటాయో వాటిని రప్పించగలిగే, అదేవిధంగా చెడు పదార్థాన్ని దూరం చేసే పద్ధతిలో ఈ తలంబ్రాల చెట్టు వేర్లు అనేసి మనకు పనికొస్తాయి. ఓకే, ఇంకొక ముఖ్యమైన చెట్టు గురించి చెప్తున్నానండి. ఎలా కనిపిస్తుంది కదా, ఇదండి ఇదే చెట్టు. సో ఈ చెట్టు వచ్చేసి మనకు రేగు చెట్టు అండి. రేగు చెట్టు ఏ టు జెడ్ రేగు చెట్టు అన్నీ మనకు ఉపయోగిస్తాయండి. అంటే ఈ భూమి మీద ఉన్న కొన్ని కొన్ని చెట్లలో కొన్ని చెట్లు అయితే అన్నిటికీ, అంటే వాళ్ళ ఆకులు, పండ్లు, వేరు, గింజలు, బంక అన్ని విధాలుగా పనికొచ్చే కొన్ని చెట్లు మాత్రమే ఉంటాయి. ఆ చెట్లలో ఈ మన ఏదైతే రేగు చెట్టు ఒకటి అండి. సో ఈ రేగు చెట్టు అన్నీ ఉపయోగపడవచ్చు, మనకు ఉపయోగపడతాయి. సో సీజన్లో రేగు పండ్లు మనం తింటే మంచి యాక్టివ్గా అయితే ఉంటాం. అదేవిధంగా ఈ రేగు చెట్టు ఆకుల పసర్ని మనం కనుక, అంటే రేగు పండ్లు వెళ్ళిపోయిన సీజన్లో మనం దీన్ని ఆకుల పసరు ఒక 4-5 ఆకులు తీసుకొని ఆ పసర్ని మనం కనుక యూజ్ చేసినట్లయితే మంచి బెనిఫిట్ అయితే పొందుతారు. ముఖ్యంగానండి ఇది లోపల నుంచి యూజ్ చేస్తుంది రేగు చెట్టు బంక అనేసి. రేగు చెట్టు బంక వల్ల మామూలు ఉపయోగం ఉంటుందండి, చాలా చాలా బాగా అయితే ఉపయోగం ఉంటుంది. రేగు చెట్టు బంక మీరు తీసుకొచ్చి ఒక 50 గ్రాములు సుమారుగా తీసుకొచ్చి ఆ బంకని మీరు వేడి నీటిలో కరగదీసేసి అందులో కొంచెం తేనె కలుపుకొని, సో దాన్ని మనం కనుక యూజ్ చేసినట్లయితే పరిగడుపునే పొద్దున్నే అద్భుతమైన ఫలితం అనేది పొందుతారండి. సో దీన్ని బయట నుంచి కూడా యూజ్ చేయవచ్చు. ఎక్కడైతే మనం కొన్ని కొన్ని మీరు ఇబ్బంది పడుతున్నారో, సో వాటి కూడా మీద అప్లై చేయవచ్చు అండి. భయంగా అప్లై చేసిన ఒక గంటన్నర తర్వాత స్నానం చేసుకోవచ్చు. సో ఇది రేగు చెట్టు బంక అనేసి మనకు లోపల నుంచి అదేవిధంగా బయట నుంచి ట్రీట్మెంట్ అనేది అందిస్తుందండి. చక్కని మంచిగా ఆరోగ్యానికి రేగు చెట్టు బంక అయితే అందిస్తుంది. సో రేగు చెట్టు బంక అనేసి ఎప్పుడైనా దొరికితే, అంటే చిన్న చెట్లకు అయితే ఉండవండి, ఇది పెద్ద చెట్టే. సో కాకపోతే ఒకవేళ మనం బంక లేకపోతే, అంటే రేగు చెట్టు బంక మనకు దొరకకపోతే ఎలా తీసుకోవాలనేసి కూడా నేను ఒక వీడియో చెప్పాను. సో ఇందులో కూడా చెప్తున్నానండి. ఒక మీరు కొంత ఇంత లోతు చెట్టుని ఘాటు కనుక పెట్టినట్లయితే ఒక 1 వారం రోజుల తర్వాత బంక అనేది ఏర్పడుతుంది, మనం తీసుకోవచ్చు. ఓకే, ఇక మనకు ఒక అద్భుతమైన చెట్టు, చాలా చాలా పవర్ఫుల్ అయిన చెట్టు, అది యూజ్ చేస్తే మనకు ఫలితం రాదు అనేసి మనలో నమ్మకం లేని చెట్టు ఇప్పుడు మీకు చూపించబోతున్నాను. అంటే మనకు ఈ చెట్టుని యూజ్ చేస్తే మనకు ఎటువంటి ఫలితం అనేది ఉండదు అనేసి ఎటువంటి డౌట్స్ పడాల్సిన అవసరం లేని చెట్టు. ఇప్పుడు ఆ చెట్టుది కొంచెం ప్రాసెస్ అనేది చెప్తానండి. కొంచెం ఇబ్బందిగా ఉంటుంది, అంటే ఇబ్బంది ఏమి ఉండదు, కానీ ఒక్కోసారి బెడిసి కొడుతుంది అన్నమాట. మనం ఇప్పుడు నేను చెప్పబోయేది మీకు కొంచెం ట్రై చేయడం రాకపోవచ్చు. సో ఒక్కసారి మీరు నేర్చుకుంటే చాలా చాలా చక్కగా అయితే మీరైతే దాన్ని ట్రై చేసుకోవచ్చు. ఫస్ట్ ఆఫ్ ఆల్ అక్కడ లోపల కాదు, అక్కడ ఉంది కానీ మనకు అది చెట్టును చూపించి మాత్రమే చెప్పాలి. నేను దగ్గర పోయి పట్టుకునేంత లేదు, మామూలుగా మనకు చిన్న చెట్టు అయినా పర్లేదు. సో ఇక్కడ అక్కడ నేను చూశానండి, చూపిస్తాను అక్కడి నుంచే. ఇక మనకు ఇక్కడ ఉందేమో అనుకున్నాను కానీ లేదు, చూపిస్తానండి. దాని పసర్ అనేది ఒక రకంగా తీయాలండి మనం. ఓకే, ఎలా తీయాలో చెప్తాను ఇప్పుడు.